శ్రీనివాసరాజు ఆస్ట్రాలజీ యూట్యూబ్ ఛానల్ వీక్షిస్తున్న ప్రేక్షకులకి నమస్కారం. ఈ వీడియోలో ముందుగా మీకు తెలియపరిచే అంశం, చాలామంది చదువుకున్నటువంటి యువకులలోనూ అలాగే చదువుకున్నటువంటి స్త్రీ పురుషుల్లోనూ చాలా పెద్ద పెద్ద చదువులు చదివి ఆ చదువుకున్నటువంటి చదువు కోసం ఉద్యోగ ప్రయత్నంలో వాళ్ళ బతుకు తెరువుకు సంబంధించిన కొన్ని ప్రయత్నాలలో ఎన్ని విధాలుగా ఉద్యోగ ప్రయత్నాలు చేసినప్పటికీ అవి చేతికి అందక, కొంతమందికి తెలివితేటలు మేధస్సు ఉండి 10 మందికి సమాధానం చెప్పగలిగినటువంటి అంత నిమగ్నమైనటువంటి మనస్తత్వం ఉన్నప్పటికీ, అన్ని విధాలుగా అర్హతలు ఉన్నప్పటికీ కూడా చేసేటటువంటి ప్రయత్నాలు చేతి దాకా రావటం, చేజారిపోవటం, తమకంటే చిన్నవాళ్ళు కొన్ని అర్హతలకు సరిలేని వారు కూడా వీరికంటే ముందుగా పెద్ద పెద్ద ఉద్యోగాలు చేసుకుంటూ మంచిగా సెట్ అయ్యి వెళ్ళటం, కొంతమంది అర్హతలు ఉండి అన్ని విధాలుగా చేయగలిగినటువంటి సమర్థులై ఉండి కూడా చాలా చిన్న చిన్న ఉద్యోగాలతోనే సంతృప్తి చెందటం, కొన్ని ముఖ్యమైన ప్రయత్నాలు చేసి అలసట చెంది ఎన్ని ప్రయత్నాలు చేసినా ఇక ఉద్యోగం రాదు అనుకొని బాధపడి కాస్త ప్రైవేట్ రంగంలోనూ చిన్న చిన్న తరహా ఉద్యోగాలు చేసుకొని కాలం గడుపుతున్నటువంటి వారిని కొంతమంది మనం గమనిస్తూ ఉంటాము. అదేవిధంగా ఉద్యోగాల విషయంలోనూ తమకు సంబంధించిన ఏదైతే ఒక లైఫ్కి సంబంధించిన ఒక యాంబిషన్ పెట్టుకొని ఈ ఉద్యోగం చేయాలని అనుకున్న వాళ్ళు ఉంటారో, దాని గురించి ఎన్ని విధాలుగా ప్రయత్నాలు చేస్తున్న పరీక్షల్లోనూ రాసే రాతలోను మనకు వచ్చేటువంటి అప్లికేషన్లోను కొన్నిట్లో సెట్ అయినా కొన్నిట్లో సెట్ అవ్వక చేతిదాకా వచ్చి చేజారిపోవటంలోని ఇలాంటి మరికొంతమంది ఉద్యోగాలకు సంబంధించిన వాటిలో కూడా ఇబ్బంది పడుతుంటారు. స్త్రీలలో కూడా చాలా మంది కూడా వారి కాళ్ళ మీద వారు నిలబడేదాని గురించి, ఒకరి మీద ఆధారపడకుండా ఉండేదాని గురించి కూడా చాలా వరకు ఉద్యోగ ప్రయత్నాలు చేస్తూ ప్రైవేట్ పరంగా నుంచి గవర్నమెంట్ పరంగా వెళ్లాలని కూడా కొన్ని ప్రయత్నాలు చేస్తున్నా కూడా అవి ముడిపడుకోకుండా ఇబ్బంది పడేటటువంటి కూడా కొంతమందికి ఉంటాయి. అయితే అందులో ఈ ఉద్యోగానికి సంబంధించినటువంటి సమస్యలు ఏవైతే మనిషిని ఆర్థికంగాను కాస్త కుటుంబ పరంగా ఇంట్లో నలుగురిలో కూడా కాస్త చిన్నతనంగా అవటం, ఎప్పుడైతే ఒక మనిషికి సంపాదన సరైన సమయం లేకుండా పోతుందో దాని వలన ఆ ఎఫెక్ట్ అనేది వారి జీవితం మీద, అలాగే నలుగురిలో కూడా సమాజంలో కూడా దాని ఎఫెక్ట్ అనేది వారి జీవితం మీద పడేటటువంటి పరిస్థితి అధికంగా ఉంటుంది. అలాంటి ఉద్యోగానికి సంబంధించినటువంటి పరిస్థితులు సరిలేక ఉద్యోగాల గురించి ప్రయత్నాలు చేసిన అవక బాధపడేటువంటి వారు, నేను చెప్పే కొన్ని రాసులు కలిగిన వారికి మాత్రం ఏ సమయాలలో వారి యొక్క ఉద్యోగ ప్రయత్నాలు చేసుకోవచ్చు, ఏ సమయాలలో చేసుకోగలిగితే వారి యొక్క ఉద్యోగ స్థితిగతులు సక్రమంగా వారికి అనుకూలతగా ఉండి మంచి ఫలితాన్ని లభించేటటువంటి విధంగా వారి యొక్క ప్రయాణం నడుస్తుందనే దాని గురించి ఈ వీడియోలో మీకు కొన్ని విషయాలను నేను వివరణ తెలియపరుస్తాను. ముందుగా ఈ మేషరాశి కలిగినటువంటి వారికి మాత్రం ముఖ్యంగా ఈ మే మాసంలోను జూన్ మాసంలోను ఈ 2 మాసాలలో ఈ రాశి కలిగిన వారు గత కొంతకాలంగా ఉద్యోగాల గురించి ప్రయత్నాలు చేస్తున్న కాని పనులు ఏవైతే ఉన్నాయో అవి ఈ మాస ప్రభావాల్లో ఈ మేషరాశి కలిగిన వారు చేసుకోవడం వలన తప్పకుండా వారు ఉద్యోగానికి సంబంధించినటువంటి ఫలితాలు, మంచి సత్ఫలితాలను పొంది వారు అనుకున్నటువంటి ఉద్యోగ స్థితిగతులు కాస్త ప్రశాంతంగా నడిచే మార్గం ఉంటుంది. అదేవిధంగా వృషభ రాశి కలిగినటువంటి వారికి కూడా ఈ రానున్నటువంటి జూన్ మాసం జూలై మాసంలో చాలా సక్రమంగాను వారు ఉద్యోగానికి సంబంధించినటువంటి అవకాశాలు కూడా చేజిక్కే ప్రయత్నాలు ఉన్నాయి. కాబట్టి గత ప్రభావాన్ని, జరిగిన నష్టాన్ని దృష్టిలోకి తీసేసి ఇప్పుడు చేయాల్సినటువంటి ఉద్యోగ ప్రయత్నాలు చేయడం చాలా మంచిది. అలాగే మిథున రాశి వారికి, ఈ మిథున రాశి కలిగినటువంటి వారికి కూడా ముఖ్యంగా ఈ రానున్నటువంటి ఈ జూలై మాసం తర్వాత ఆగస్టు మాసం ఈ 2 నెలలు కూడా వీరికి చక్కగా ఉద్యోగాల ఫలితాలను కూడా మంచిగా అనుకూలంగా ఉంటాయి. కాబట్టి ఈ మే మాసంలో కూడా వీళ్ళు ప్రయత్నాలు చేస్తే తప్పకుండా మంచి ఫలితాలను కూడా పొందుతారు. తులారాశి వారు కూడా ఏదైతే ఈ రానున్నటువంటి ఈ జూన్ మాసంలోను అలాగే జూలై ఆగస్టు ఈ 3 నెలల్లో కూడా వారికి సంబంధించిన ఉద్యోగ ప్రయత్నాలు కూడా తప్పకుండా మంచి ఫలితాలను అందిస్తాయి. అలాగే ఈ 5వ రాశి అయినటువంటి సింహరాశి వారికి కూడా చాలా వరకు ఒక మంచి ఉద్యోగానికి సంబంధించింది గత కొంతకాలంగా ఏదైతే ఉద్యోగంలో అందుబాటులో లేకుండా బాధపడుతూ ఉన్నారో వారికి సంబంధించినటువంటివి కూడా ఈ జూన్ మాసం జూలై మాసం కూడా వారికి కూడా సక్రమంగా అనుకూలంగా ఉంటుందని చెప్పవచ్చు. కాబట్టి ఈ రాశులు కలిగిన వారు మాత్రం తప్పకుండా తమ ఉద్యోగానికి సంబంధించిన ఎన్నో ప్రయత్నాలు చేసి ఇబ్బంది పడిన పరిస్థితులు ఏవైతే ఉన్నాయో వాటిని తిరిగి పునరుద్ధరణ చేసుకోవడం, ఆ ఉద్యోగాలకు సంబంధించిన ప్రయత్నాలు జరిపించుకోవడం, తప్పకుండా అందులో విజయం సాధించే మార్గం చేసుకోవాలి. కానీ ఇంకొక విషయం ఏమిటంటే, చాలా మంది అన్ని అర్హతలు, ప్రయత్నాలు, ప్రభావాలు కలిసి వచ్చే సమయాలు ఉన్నా కూడా కొన్ని ఉద్యోగాలు చేసే ప్రయత్నాలు అవ్వకుండా కొంతమంది ఉద్యోగాల నుంచి కూడా తీసివేయటం, అనుకున్న దాని గురించి మళ్ళీ వెనక తిరిగి వెళ్ళిపోవడం ఇలాంటి ప్రయత్నాలు జరుగుతూ ఉంటాయి. కానీ కొంతమంది జాతకంలో ఏదైనా దోషాలు కానీ, కొన్ని చెడు ప్రయత్నాలు కానీ, ఎదుటివారు వారిని ఎదగకుండా చేయాలని కొన్ని ప్రభావాలు చేస్తున్నప్పటికీ
ఆ ప్రభావాల వల్ల మనిషికి అందాల్సినవి సకాలంలో సమయంలో అందకపోవడం, చేజారిపోవడం కూడా జరుగుతూ ఉంటాయి. అటువంటి ఏమైనా ఉన్నప్పుడు వాటిని ముందుగా మీరు సరి చేసుకునే మార్గం చేసుకోండి. ఎందుకంటే కొన్ని కలిసి వచ్చే సమయం ఉన్నా మన నెత్తిన ఉన్న కర్మ ప్రభావాల్లో కూడా కొన్ని జరగాల్సినవి జరగకుండా ఆగిపోతూ ఉంటాయి. అటువంటి ముందుగా మనం తీసేసుకోగలిగితే తప్పకుండా మనకంటూ ఉన్న సమయకాలం మనకి ఒక మంచి స్థితిగతిని కూడా ఏర్పరచుకోవడానికి అవకాశం ఉంటుంది. అదేవిధంగా మీ ఉద్యోగానికి సంబంధించినవి కానీ మీ జీవితాలకు సంబంధించినవి కానీ ఎటువంటి సమస్యలు ఉన్నా కూడా తప్పకుండా మమ్మల్ని కన్సిడర్ చేసి ఆ సమస్య తగ్గ ఫలితాన్ని కూడా తెలుసుకోవచ్చు. సర్వే జన సుఖినో భవంతు.